మధ్యప్రదేశ్ చింద్వారా జిల్లాలో కలుషిత దగ్గుమందులతో వరుసగా చిన్నారులు ప్రాణాలు కోల్పోతున్నారు. కిడ్నీ వైఫల్యం కారణంతో 15 రోజుల్లోనే 9 మంది పిల్లలు మరణించడం ఇప్పుడు దేశవ్యాప్తంగా దిగ్భ్రాంతికి గురిచేస్తోంది. ఈ మరణాలకు దగ్గుమందే కారణమని తేలింది. చిన్నారులు వినియోగించిన 2 రకాల దగ్గు సిరప్లు విషపూరితమైనట్లు నిర్ధారణ చేసి అధికారులు వాటిని నిషేధించారు. పరాసియా, న్యూటన్ సిక్లీ సమీప గ్రామాల్లో 5 ఏళ్లలోపు ఉన్న చిన్నారులు జ్వరం, జలుబు, దగ్గుతో స్థానిక డాక్టర్లను సంప్రదించడంతో జ్వరం, దగ్గు సిరప్లు సజెస్ట్ చేశారు. ఆ మందులను వాడి చిన్నారులు తాత్కాలికంగా కోలుకున్నా ఆ తర్వాత కిడ్నీ సమస్యలు తలెత్తడం, మెరుగైన చికిత్స కోసం మహారాష్ట్ర నాగ్పూర్ హాస్పిటల్కు తరలించారు. సెప్టెంబర్ 7 నుంచి 20 వరకు 15 రోజుల్లోనే కిడ్నీ ఇన్ఫెక్షన్ సోకి 6 చిన్నారులు మరణించారు. ఇప్పుడు ఆ సంఖ్య 9కి చేరింది. దగ్గుమందులో విషపూరిత రసాయనం డైథిలిన్ గ్లైకాల్ కారణంగానే చిన్నారుల కిడ్నీలు పాడైనట్లు నిర్ధారణ అయింది. దీంతో 2 రకాల దగ్గు సిరప్ల అమ్మకాలను నిషేధించారు జిల్లా కలెక్టర్ శైలేంద్ర సింగ్. చిన్నారుల కిడ్నీ ఫెయిల్యూర్కు కారణం కలుషిత ఔషధమే బయాప్సీ నివేదిక తెలిపింది.